शिवामृत की पावन धारा तो देती हर कष्ट हमारा। शिव का काज सदा सुखदाई, शिव के बिना है कौन सहाय। हर हर शंभू तो बोलो, हर हर शंभू, हर हर शंभू तो बोलो, हर हर शंभू। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोचयमामृतात्। शिव के निस दिन की जो भक्ति, देंगे शिव हर भय से मुक्ति। माथे धरो शिव नाम की धूली, टूट जाएगा यम। বাবা বাবা নোনো বাবা ভালো করে নোনো করো, মাথা ঠোকো, একটু মাথা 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 ঠোকো বাবা নোনো করো বাবা, নোনো করো। নোনো নোনো করো, ওখানে মাথা দাও, মাথা দাও। মাথা দাও, কিন্তু মাথা দাও, কিন্তু মাথা দাও। ও ফুলটা আবার শিবায় নমঃ শিবায়, ওম নমঃ শিবায়, নমঃ শিবায়, নমঃ শিবায়, নমঃ শিবায়। নোনো করো, নোনো করো। এটা কি বাবা? কুবি থেকে বলছে নোনো করেছো? একটু হলুদ দাও মানে এটা নিয়ে যাবে নাকি বাড়ি? এটা নিয়ে যাবে?